ครับ แล้วก็สิมีเดือยอีกเดือยหนึ่งข้างล่างครับพี่น้อง นี่ดันกันไว้แบบนี้แหละ นี่ แล้วนี่ปลาไปซุนเชือกข้างในมันก็หล่นป้อง มาแต้มแรกพี่น้อง ปลาค่อครับผม หัวแตกบ่ทัน ดิ้นตำจัน นี่ งามๆเลยครับพี่น้อง ไปแล้ว อุ๊บ นั่น แต้มแล้ว นี่ ไปไหน จะไปไหน หยุด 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 โอ้ ตัวงามเลยครับพี่น้อง ปลาดุกนาเฮา โอ้ย หลาบ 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 โอเคครับ สองแต้มครับผม เก็บก่อนพี่น้อง บ่ต้องเปลี่ยนเหี่ยยากครับพี่น้อง สวัสดีครับผม สวัสดีพี่ทุกท่านครับ สวัสดีพี่น้องทุกคนครับ ยามนี้พามายามจั่นครับพี่น้อง ยามจั่นกับเสียนายครับ ว่าลั่นอยู่พอทันว่าพี่น้อง ถือว่าทิศ อ้าว ถืออยู่ เอาขึ้นมา ต้องภูมิปัญญาชาวบ้านครับผม อลังการเหมือนกันก็ได้ หลังบักใหญ่เลยครับผมพี่น้องเบิ่ง เฮ็ดแล้วใหม่ๆนี่นะครับ มาแต้มแรกพี่น้อง ปลาค่อครับผม หัวแตกบ่ทัน ดิ้นตำจัน นี่ งามๆเลยครับพี่น้อง ไปแล้ว อุ๊บ นั่น แต้มแล้ว เอาไว้ก่อนครับ ใส่ไว้คือเก่าครับพี่น้อง ไปนำข้างห้วยจั่งซี้แหละครับ นี่ครับ ครับ ขุดหลุม ขุดหลุมจักหน่อยครับพี่น้อง ดึงอันนั่น ขุดหลุมแล้วก็หาแนวมาปกไปจั่งซี้ เอาขุดให้ไป วิธีการใส่ครับพี่น้อง เดี๋ยว ปึ๊บ ให้เบิ่งชัดๆ นี่ครับ มันมีเดือยครับพี่น้อง มีเดือยแล้วก็มีเสียกตัวนี้ เฮาเอาส่วนเสียกตัวนี้ครับ ใช่ละ เห็นปะ นี่ครับ ส่วนเสียกนิดหน่อย พันไว้ นี่ครับ เอ้ย เอามือ เอาบ่ถืก ลั่นก่อนแล้วพี่น้อง ใส่ผิดทาง เนี่ย ยากเลยนะ ใส่ยากอยู่จักหน่อยพี่น้อง เอาบ่ เป็นเดือยจั่งซี้แหละครับ แล้วก็สิมีเดือยอีกเดือยหนึ่งข้างล่างครับพี่น้อง นี่ดันกันไว้แบบนี้แหละ นี่ แล้วนี่ปลาไปซุนเสียกข้างในมันก็หล่นป้อง มันกันไอ้นกมันมาจับ จับมันลั่นเลยเด้ ใส่ไว้ส่ำนี้แหละครับพี่น้อง ไปลุ้นหลังต่อไปครับ ลุ้นหลังที่สองครับพี่น้อง ลั่นอยู่ครับ แต่ว่าสิถืกบ่ ฮึบ นี่ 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 นั่น ถืกอยู่พี่น้อง ปลาดุก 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 โอ้โห ดิ้นดูๆๆอยู่ข้างในผมครับ โอ้ สั่น ไม่นี่ก็ได้ จับได้ปะ เออ มันสิตกเลย ตกขึ้นแล้วมันตก จั่นกันหนักๆครับ โอ้ หนักของคุณนะ นั่นก็ไม่หนา นะ อันนี้ของไผนี่ ของพี่นุช อุ๊ย ปลาดุกครับพี่น้องครับ โอ้ เมื่อยแล้วว่ะ ถ้าโจมจันก็เมื่อยแล้วครับ โอ้โห ปลาดุกครับพี่น้อง เดี๋ยวจับเอง อุ้ย เทลงมาซั่นน่ะ น่า เรียบร้อยครับ เอาเนี้ย เข้าไปอีกละ โอ้ยเนาะ มาแล้ว นี่ ไปไหน จะไปไหน หยุด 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 โอ้ ตัวงามเลยครับพี่น้อง ปลาดุกนาเฮา โอ้ย หลาบ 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 โอเคครับ สองแต้มครับผม เก็บก่อนพี่น้อง บ่ต้องเปลี่ยนเหี่ยยากครับพี่น้อง ใส่จัน โอ้ เบิ่งเปียง มันต้มยากกันเนาะ ลูกเล็กกันเนาะ สองแต้มครับผม แต่ว่ามันสิหนักๆ จักหน่อยหรอกพี่น้อง คันเอาใส่ฝั่งแบบนี้มันก็เมื่อย โจมขึ้นโจมลง ใส่ไปแค่สามหลังเนาะ แม่นบ่ ทิศ ใส่แค่สามหลังครับพี่น้อง ถ้าเบิ่งหลังที่สามสิถืกบ่ นั่นแหละปลามัน ยังอ่ะ ไปลุ้นหลังต่อไปครับพี่น้อง สิลั่นบ่ หลังนี่ ของสิมีแล้ว 10 หลังของสิมีน่ะ ของเซียนมีบ่ทันได้มายามครับพี่น้อง 10 กว่าหลัง เพิ่นกินกาแฟอยู่พุ้นนะ เดี๋ยวมื้อหลังจั่งสิมาลองเบิ่งของเพิ่นเบิ่งครับว่าสิถืกบ่ อีกอันหนึ่งนั่นแล้วอยู่ ตะปู มันหลงตะปูอยู่ไสบุ มันถืกตัวนึงนี่หลัง นี่ถืกบ่ว่าถืกอยู่นี่ โอ้ย ฮะ บ่ลั่นเนาะ บ่ลั่น ไปนำสิมีเลย ไปปะ เอาตกไป ไปกินนั่นแหละ ตามเลย ไปปะวะ เออ มันก็สวยแล้วเว้ย เออ เดี๋ยวมื้อหลังกันไปเบิ่ง บ่ เล่นได้พอหน่อยอยู่ เอาไปใส่ของตาม หลังนี้บ่ลั่นครับพี่น้อง ถืกสองโตครับ เออ มีสี่หลังนี่เนาะ หลังนั้นก็บ่ลั่น ถืกสองโตครับพี่น้อง ได้สองแต้มครับผม เป็นภูมิปัญญาชาวบ้านเนาะครับเนาะ ที่หาอยู่หากินครับ เอิ้นจันครับ จันบัง จัน จันกับลอบครับพี่น้อง อันนี้เป็น เอิ้นจันเนาะครับเนาะ ลอบก็จะเป็น ได้ลอบนะ มาขุดใส่ ปลาเขาดี เป็นอีกแบบหนึ่งเนาะครับเนาะ ขอบคุณหลายๆ ครับ สำหรับการติดตามรับชมครับพี่น้อง คลิปสั้นๆ พามาเบิ่งครับว่าเขาเฮ็ดแบบใด ใส่แบบใดเนาะครับเนาะ โอเคครับผม เจอกันคลิปหน้าครับพี่น้อง ฝากกดไลค์ กดแชร์ กดติดตามด้วยเด้อพี่น้องเด้อ สำหรับมื้อนี้สวัสดีครับ สวัสดีครับผม ครับ หมายคลองน้ำห้วยเฮานี่แหละครับ